တို့သင်္ကန်းသမားအားလုံးကဘုရားရှင်ရဲ့တရားတော်လို့မှတ်ကြเนาะအဲ့ဒါဘုရားရှင်ကိုရမြတ်ကြီးကိုပူဇော်ပြီးတော့သိရအောင်เนาะအဲ့ဒါဒီအနေကသိတနာစားဖြာတဲ့ဘုရားပြည်တွေကအမြဲတမ်းနဲ့ပူဇော်သိညာမြဲเนาะအဲ့ပူဇော်တဲ့အခါမှာလည်းပဲဘုန်းတို့ဒီထားမှာတော့အဘိဓါသမဏတဒါအမူအရာလည်းအရေးကြီးဆုံးပဲလို့မှတ်ကြเนาะရှေးရှုကြံစီခြင်းကြံဆိုပါဦးရှေးရှုကြံစီခြင်းမီလေးပူဇော်တာလည်းအဲဘုရားရှင်ရဲ့သာသနာအတွင်းမှာကျုံမှုနဲ့အလုံးခံရပါတယ်။ဒါဘုရားရဲ့အဆုံးအမသာသနာလည်းပဲတတ်တော်များအဘယ်ဘေးရလွတ်မြောက်ပြီးတော့လုံတန်းနေပါသုံးတန်သောချမ်းသာကိုပေးနိုင်တဲ့လမ်းပြပေးနိုင်တဲ့တရားတော်များလို့နားလည်ကြเนาะသာသနာ့အတွင်းမှာဘုရားရှင်ရဲ့ကျေးဇူးအောင်မြင်လျက်ဘုဒ္ဓဘိတိကအမြင်လာနဲ့ပူဇော်တယ်ဒါပူဇော်ဝဲအကြောင်းပွင့်လို့ထိတ်လာကြည့်လိုက်တော့ကျွန်တော်ဖိတ်တဲ့ပူဇော်ဝဲကိုကြည့်ပါဝေရနေဝေတဲ့ဌာနတက္ကရိယဆာဆာပြီးအမိမိနာမည်ကြီးသာသတင်ခဲ့တဲ့တက်တန်းကြီးအောင်တဲ့သာသမဝဲကြီးအများကြီးကိုဖော်ထုတ်ချီးကျူးကြပါတယ်ကျေးဇူးကုန်ဒီအောင်မြေပူဇော်ကြတယ်ဖော်ထုတ်ကြတယ်ပြီးတော့သူကတန်းကြတယ်အဲ့ဒါပူဇော်ဝဲလို့ခေါ်တယ်နော်ဘယ်လဲပဲဘုရားရှင်ကျေးဇူးအောင်မြေကြမှာပါပဲလေးတဲ့ချင်းနဲ့မလို့လဲကဘာတည်းနဲ့ဗာမီတွေဖြစ်လို့နောက်ဆုံးဗုဒ္ဓဖြစ်လို့ကိုယ်ကျေးဇူးကြီးပြည့်တဲ့ဘုရားရှင်တို့တဲ့ဖြင့်ဘုရားရှင်ကိုယ်တော်မြတ်ကြီးစိတ်တော်ဥဇံကျူရတဲ့အောင်ကထာဒုက္ခဥဇံကျူတဲ့အောင်ကထာရာဟုရာပြတ်ထွက်စေတဲ့ပဋ္ဌာန်းအခြင်းပူဇော်များဒါတွေကိုပူဇော်ကြမှာဖြစ်တယ်။ပူဇော်တဲ့အခါမှာမနောကအဓိကကြပါတယ်။မနောကဘုရားရှင်ကိုမျက်စိနဲ့မြင်နဲ့ကိုယ်တွေ့တာအိမ်ကြောင်တွေ့ရင်ကိုယ်တန်တာမှာအိမ်နဲ့ပတ်သက်တဲ့တတ်ဒီပဲခိမ့်ပါပဲလို့မှတ်ကြနော်။အဲ့တော့မနောမသက်ရှိဖျားလို့ပုံပေါ်ရပါတယ်။ဘုရားကိုယ်တော်တိုင်စိတ်တော်ဥရံကျူဘုံဒုက္ခကျူဘုံကိုတွေးပြီးတော့တကယ်ပီတိဖြစ်ရင်တော့သက်ရှိဘုရားပူဇော်တကယ်လို့အင်အားကြီးတယ်အကျိုးတရားကြီးတယ်လို့မှတ်ကြနော်။ပူဇော်ရအောင်နော်။အလုံးမနမတ္တဂါထာ၃ကြီးတူတူဆိုကြမယ်။နမောတတဘဂဝါတောပန်းလေးပြည့်တဲ့ပန်းလေးခင်ရအောင်နော်စီထားတာစီထားတယ်မလားအေးအေးပြန်ပါရှင်နော်ပန်းလေးနော်အေးအေးဟုတ်ပြန်တယ်ပြန်လိုက်ပါညပြန်လိုက်တော့အင်္ဂါတော့အရှင်မြတ်တို့ဘုရားမြတ်စွာဘုရားရှင်အားရေမှန်း၍ထုလို့အပ်သောဩဒိတာရုပ်ပါတော်အရှင်မြတ်ကြီးနှင့်တကားမေတ္တာတော်အပြည့်ချွန်ညာပေးခဲ့သောတတ်တော်မွေတော်သူဟာတတိယဉ္ဇံအလင်းတပံခြံရန်ပြီးဗုဒ္ဓဘိတိကမင်္ဂလာဖြင့်ပူဇော်ရအလို့ငါ။ဒါကြီးတတိယဉ္ဇံသီပံအတူဘုန်းကြီးကန့်ကန့်ကြီးတော်အားအမတန်ဒိဗ္ဗေရှိပါသည်။ဤကံမြည်ရထွက်တဲ့အနန္တရှင်ရဲ့စားစရာသို့လို့ဒီအနမ်းပဲရှိပါတယ်ဒီလေးနဲ့ရေဝိတိုင်းနဲ့ပန်းအလင်းတက်ဒါပဲရှိပါတယ်ကျန်တာတွေဟာခန္ဓာအရာကြတဲ့အသားတွေအတွေ့အကြုံဖြစ်တာကောင်းပါမလားကောင်းပါဘူးဗျာဒါမှမဟုတ်ဒီကလည်းအမနာတန်ရှင်းတဲ့အလူလို့သိရပါတယ်နော်တတိယယံအလင်းတက်ပန်းခြံရန်ပြီးတော့ဘုဒ္ဓမိတွေကမင်္ဂလာဖြင့်ပူဇော်ရအလူငါဘုရားရှင်ကိုယ်တော်မြတ်ကြီးဘောရီပင်ကြီးနဲ့အလုံးစုံသောကိလေသာအပေါင်းတို့ပေတာအောင်မြင်မှုပြည့်တဲ့နောက်၁၉ချိန်မြောက်သောပြစ္ဆေခန္ဓာအဆုံးစ
ไสโดมะอุราจุโรมุเกติอเนกสาติตันตระสะภาโตอุราอังกาถาหิยะตงเยตมะพะยะอุราจุโรมุเกติอังกาถาตงาถายังรอบังภะภะสีโตพะยะญัณโนจัสสายะปะทานติตนะจิงะตงเยโคนะโกระอายุขะยโกจิภะปุโสจะวะสุพะยา ยาลุเชนและดูทูลวิชิบาลเนาะอเนกาติตันตะนะนะเวทาอะนิเวทาอากาลกะเวทันโตทุกขะสาติปุณะปุณะอากาลกะนิโทติปุณะนิหันนะกะ อาราติบาตุกาเบกาอาหุตาวิเดชะนาวิเดชะนาเกตังสิกังอนันตังกยามิสกาอเนกาลาติอนันตันตาเวทาอเนกา ဥမာပင်ဥမာပင်ရရင်တော့ပြန်ပြန်ပြန်နဲ့လုတ်ခိုင်းလာတဲ့ပုဂ္ဂိုလ်ရှားပြဲပုဂ္ဂိုလ်ရာကိုရွရအောင်မြင်သွားတဲ့အခါအမောဖြီးပြီးတော့အာတန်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 လေးနဲ့အနာယူတဲ့အခါကြီးတယ်လို့ပါပဲလက်တင်ချင်းနဲ့ကမ္ဘာတည်းနဲ့တန်တော်များတနာလုံးလို့ကိုယ်တော်ကပြီးပြီးသားဖြစ်ပါရဲ့သားနဲ့ ဥမိလာရေးပွားရာသာပြီးဖြစ်ခဲ့တာ။ဥစ္စာပြီးပါဒါမေယံနဲ့အင်္ဂါကြီးနဲ့အတဲ့တဲ့ဥစ္စာယူပါဒါမေယံနဲ့အင်္ဂါကြီး။ဆိုရင်ကမှဆုံးပြီးတော့ဖြစ်ခဲ့ရတာ။ဖြစ်ပြီးတော့အထုသဖြင့်တော့ဇာတိကုန်တဲ့လမ်းဘုံသားတို့တဲ့လမ်းဝိကတုတဲ့လမ်းကိုရရှာခဲ့တာ။ဒီကတော့ဝိဇ္ဇာနဲ့တဏ္ဍာပဲ။ ညာနဲ့ရှာတာတဲ့ကြိုးစားခဲ့တာမတွေ့ခဲ့လို့မရခဲ့လို့အဆုံးစံကျင်နေခဲ့ရတာပြန်မလိုက်တာတဲ့အခုတော့ညာတော်အနေနဲ့တွေ့ပြီတဲ့တဏ္ဍာအစကူလည်းတွေ့ပြီဝိဇ္ဇာကိုလည်းဖြတ်ပြီးသွားပြီတဲ့တဏ္ဍာကုန်ပြီတဲ့ဥက္ကလွတ်ပြီအရာတဖို့တဏ္ဍာဆက်ပြတဲ့အရာတဖို့ရောက်ပြီလို့အမောဖြစ်ဥဒန်းလို့လည်းပြောရမှာပါပဲဥဒန်းကျူးတဲ့ တကားတော့ပါပဲဒီမှာသင်္ကန်းသာကျူးစရာကတော့တဏှာယောက်ျားလက်သမားလို့ဖွင့်ဆိုထားတာတွေ့ရပါတယ်တ
ตนาสารุติมีตาวิอาภิเบวะเทปาระเนอวิชชาเยตนาเยอุปะอะเมมันละอะเมมันละอะเมมันละตนาเสตุกุเรลาภะมะละลาภะครับตนาเยมานะเยทิฏฐิเยครับอังตวามุ่ยเนี่ยขันธ์5บานโนติบ่อเรคะสัตว์ฤทธิ์เนี่ยมาทั้งสิ้นเนี่ยอัมมองตักกะเนอุตวาโลอุปิสาเนอุโลโมโล พี่เบี้ยมาบอกว่าชกเสียทายแต่หน้าเส้นเมย์มาจากเราเนาะแต่ตอนเทมีงานเทมีงานในปัจจุบันเทียนเส้นบีเส้นบีเราอยู่เฉยต้องได้เรียนเรียนที่มาเพื่อพอดีผมเนี่ยเปลี่ยนหน้าเนี่ยเปลี่ยนตาเปล่าเลยนู้นเนี่ยเนี่ยพยายามยืนปองเปลี่ยนตัวเลยตอนนั้นมันน่าเปล่าเลยเอาแผ่นเลนมาเลยปองตาบอกว่ามิวส์ก็พันนี้ปีเลยเส้นก็แต่หน้าเส้นบ่เขาเองนะ ทางตนายาวจะตัดมาตัดเลยพี่น้องทางพวกเราเนี่ยเป็นยังไงอยู่เป็นไหมเลยเอาชาทายาบ้างแล้วเอเนี่ยพยายามเชื่อและมอบผีทะลุเอาเมียนวาลุตนาโกอุราจุเดะกุระนรกเอเนี่ยคนต่อมาตันตระโซเวโซตันตระโซพระโซยาวลุมอบผีอุราจุทะลุบ้างไหมต้องเป็นยังไงเอาเนาะ ปุณณะปุณณะบวชดันดาราภังคาราณิขันธาเวสะอัมมิมะปะญะนายเมสาธิยอนิลีด้วยละบะพุเลยะสาธิอุมามีเดปะฏิฏฐันติตาเอมามีเดปะฏิฏฐันติ อันนี้มามีได้ปฏิบัติดีอุบาบดีปฏิบัติอยู่สุขะต่อย้อนนี้เลยด้วยและบาพุ่ยเลยแต่ในส่วนมีที่ในเพียบว่าแก่ยาจริงดีทุกข์ทันในสาดิขันธ์ดาสิกะ ญาติสารมรณะรุมะกวานนอกเสวนิเสยฤตตะเตชันนามะหุบาเวลนวาญูนวังเปมันเสยนะบาบิเผวายายะเปมันเลตชายาภวยาสุญาสังญาปัญญาติญญะเนี่ย ดาวโซนโอนาดินเนเวสุนทาราสาธิโกมะเอมาบาเวนธรรมะทุจักขะหะการะกังโอเมไบเนนาเมไบเนเตเมไบเนตุสะเจนะ ทุกข์ฉันเลยขณะเองูเจงเงินยูกุติสาลุติอาจารย์ตมุริยาติสาเพียงตัวแต่นายาวจ้าและธรรมะกูสิมีมาโนสิเสด็จดีไปข้ามปฏิบัติเนี่ยคือว่ามาละสิเห็นมีอะไรไม่ติดมาละ ทวีดันโตเนี่ยเพียงมวยเวชาวเวเกโตพยาอันยาตุเมียงานีอาเนวิตันอาเนวิตันโตเต็งโอมีนัยเนี่ยมันได้งูไปไม่ดีดีไม่อยากเชื่อดีดีเพียงเวอเนกาซาดีดันดารา เพียรเดียบยังภาวะมียาสวัตตนาราคัลปะโลธนาวิตังขันธ์5เจตุกขะ29อย่างเลยเป็นเลยงามะเขมะธนาราวะชายะหะนะเมยมนะตะภาวะเลยเอตวาจินิกะยาละลีบี ด้วยจ้าบ้าเช่นเพียงเพียงแหละใครตัวถวยเดชวัฒนามีลูกสุเลยเป็นตัวมากะติดดีชาเกียร์เนี่ยชาวพิษาตรงเกียร์เนี่ย
เอตมิเนตาเลดูเกราติเปียดูจะบะทีโลเนี่ยอาศงอาศันเนี่ยวาญูสุจะเลยได้อ่ะเปมาไลดาดูรอพยาพิดอด้วยบาบีเนี่ยกาตาระกะโอเมไบเนี่ยนาเมไบเนี่ยเตเมไบเนี่ยตุระยะนะทุกขะเฉลิขณะเองโหเจงจูกุตีสอดลุติอะจังเยตมุริยะติสาภิโตเฮตนายอกจะละตมะฐานิอิรานิพยาภิลายะคุอาคานะพุทธญาณเนี่ยพ้นมีเทท้อปัญญาสักขุตะวิญญูภิยะคุเทนิลิลิมิมิอัตติภิเปวีสิทธิ์เยนัยเนกาลปชามรณะปุณณะและพยาติภิสัตว์ฤทธิ์ขามาสิทธิ์เสนติเตมาติงคาระ50เณนะอัมมังอลินทะติมะมุราพยามิมิติสิญญะนะมะตะนะสะตุยราตวยบะมะละเอ้พญาญาณน่ะตุยราบะทนทีนิปุณณะตะภังเอหังอัตถวอติหุโสขันธาเองโหนกาหะติเอมะปุญญะโหมีติตัตถะอะเถปะมาเกตุเอราภิกขุอุรังจุราอนิทาระวุติอะเลงาโลขอเรโสติยะบะเรโนเตนิปุญญะตะภังเกหังอัตถวอติหุโสขันธาเองโหนกาหะติเอมะปุญญะโหมีกิเลสตาบ่มีหิกามวะลาบะมะละวิภากะสะสาติลาบะมะละอายุเวมะละก็บ่อูเด้ถ้าตัวปอกจักเนาะเตนตนายอกจะละตมะอิตะบาตะคุมะจ้วยทะเปนอุตงอะลองสงงงเนาะภาตุกาขันมาดีสักขันนาเอี๊ยบงก็มีดีหูดีทั้งเลี้ยงได้มีได้ดูดีกิเลสตัดยากรู้เลยพระกาวาเรนาอุ้ยเดินเดินกว่าอนุตยาตัดดีเจไม่เชี่ยวสิสิจีเนี่ยงาชูเพียอบิบีตถาคตสุราคะเอสังเสยใดนิตตาปิสีติเมสัตวยาละมะละเอไถิมานะมิชิยตนะละบะมะละเสยอเมยมาဖြစ်တဲ့ไถิมานะလည်းကုန်ပြီတက္ကတိပြုတ်သွားလို့ตัตวะအထဲမอยู่တဲ့ဖြင့်တဲ့တတ္တိကိန်းနဲ့အငွဲ့တက်တာမကြံတော့ဘူးတဲ့ဆိုပြလိုက်ပြီတဲ့เนาะแต่ธรรมะเองเข้าลุยาดีละอย่าเราสหกุณาติสาลิอินิบันลวงมีเวมะเปเวตะเรเวอองอเยกะละตาหะปิกขาอวิชชาติหุโตขันธะเอหิอถมันกิงโกเลอะกุฉิงติอุปัพปุโรนิสะตังมะตัตวะทีวิชาอุทุธาราลีဟုတ်ပါလားဝရမသင်္ခါရကိုနှလုံးမသွင်းမချင်းဟာဝိชาမရှိဘူးလားဘုရားရှင်ကိုယ်တော်မြတ်ကြီးရတော့တရားဟောစေပြောစေနိုင်ပင်လင်အမြဲတမ်းဖွင့်စားတော့ဝိชาတက်လုံးဝမရှိပါတော့ပေါ့နော်မိတ္တတော်မရှိဘူးတော့ပေါ့ထားနော်ဝိชาတည်ဟူသောခန္ဓာအိအထွတ်မှန်ကင်းကိုလဲဝိသင်္ခတံအရဟတမေညံတံလျှက်ဖြင့်ပုံပုံကြီးမှငါဖြတ်ချအပ်ပြီ။ဣတံကိလေသာဟုမြွန်ကြီးကြီးကိဝေဖြူလွင်ငါဖယားဤဆက်ရစင်သည်ဝိသင်္ခာရ
ตานะนะสัตว์ด้วยทุกข์กับเบ็ดมะลุงเหยามะนั้นนิพพานดูนิพพานะอนะไม่ใช่หรอกพระญาติมาติงคาระโพลุเล้นไหลอมองลามามะล่ะพุทธมาตรัสได้ญาณเนี่ยไม่เปลี่ยนมะล่ะวันซานี่ล่ะอะตังอายุเม็ดหมอกตันติฏะ ไอ้ที่เป่าเดเพียงถ้าอยากได้เวมีเลยมีชื่อแม่สมาพุทธิเตียงคาระสังฆาเบวตัวฮาลาดีละลาบาวเพียงยีราเนี่ยนั่งดูเดินเดินไปมาเนี่ยพยายามจะไม่เปลี่ยนมาลาภุญจาระบ้างมาแค่น้องอาหารต้องละกาทุธางาพยาธิแต่นานๆขยันแต่นานเดียร์อยากเชื่อบารุจี กองขันยามาอาตวะขยายยังสุทธาเมผู้ตุกัจจอสักวายัยช่องไทยเดตองมะนับบังยามากองนิญญาเนยอีตาวันมิยองาสยอกเคลีบีนกา ตาเวนี่มาอีกดูงานอยู่ไม่ใช่เนาะพอเห็นตาเราเมื่อไงได้ไปดูเตียนนี่ยากจังเนาะแหละทำไม่รู้ทำไม่รู้ตีจ้าฮอลุตีไปฮอลุงานพูดรู้ฮอลามาลาปีน่ะเนาะคนนี้มาบ่าวูเนี่ยทำไปดูเตียนนี่ยากมาซะอะไรเนาะยิ่งอุญญามาเดจีตั้งอย่างเดจีมุดอย่างเดจีเนี่ยแต่ดูอ่าลุงสักอย่างละกระดิบเอาเด็ดเด่ เดี๋ยวอยู่ไรเด็กวันเดือนนี้นอนดูแต่ดูอาบีชาลุไม่เอาหรอกเอ็งหาสันนับปะแต่นี้วัดตรงบาปพ่อไม่มีนะถ้าเป็นเรนีราเป็นแต่ดูอาบีชีดอกูแบบนี้น้องมึงแก่เลยเอาเสียงเนี่ยเจ้ายังไงหรอวิจารเจ้าพระเจ้าเนี่ยแต่มาอมองพงเลยดอกกูดูอาดีมันบีเดบุกุมยาอะเลนดาลาบะมะลา อาสวงงูเนี่ยคนยังงาบาสุ่มมีก็เบียดนะพี่แกเนี่ยอาเสียมีอารมณ์ลุบอาไม่ทักบาลในใจจะยันว่าอะไรอยากดุมเสียป่วยนะเขาบอกนะทางพยาธิการป่วยมุดว่าบาปละที่เรามาเนี่ยเล่นแต่จริงเนี่ยอารมณ์ที่เมียนาบาเป้เขาบอกนะที่เรามาอุ้ยจ้าจับเสียแล้วอาเสียนั่นที่เรามือเนี่ยอุ้ยจ้าช่วยเนี่ยเสียกูช่วยมี เมียนามุบาเดทาวปีนี้เพลียยาราฮาเวซาชิโตอุรังคาธานักการพยาอุรังจูบาเดลปัจจานะจะไปแหละการมาแบบไม่สัตว์ปฏิยาเราอยู่อนุโลมปฏิโลแต่ยังมีใจยาราเวกาธาตะคุปปะนะยังมีใจตะคุปอุดตรงอย่างนี้ว่าอะไรบ้างพวกเราเชิญเลยไปเนี่ยเราอาบิตเจริญเจริญยุทธธรรมนะ ปุโรจายาเอาพยาเชิงกรณ์ยาจีพอได้เบี้ยมาเชียร์ยาเมนามุเลยเนี่ยแต่ว่าอะไรเสียเนี่ยเจ้าเนี่ยวิจารสาบุเสียเจ้าดาวิจารชุดชุดบุ้งตอนนี้บิดามะนึกว่าพยาอุตส่าห์เอาการทายยิ้มยาบาเบลปุโรจามันน้องเฮ้ยไปดูดีกันมาอัตราบิโน ยโดยมนาตาอาดาวิโนสายโดยมนาตา ดาตาเกงาวะเบยันดีตาบายาโดกยาปิเสยานังอาวีดีอวิสาปิเสยาเอกาลาติกาลาปิเสยาวิญญาณวิญญาณปิเสยานามรูปานามรูปปิเสยาอะลายะระนัง
Alayana Pisaya Pado Pada Pisaya Virana Virana Pisaya Dana Dana Pisaya Ubarana Ubarana Pisaya Bhavo Bhava Pisaya Zadi Zadi Pisaya Dharamarana Doka Paridewa Doka Domana Tupayata Tamahondi Iwamidata Iwalata Doka Kanata Tamurayodi Awezaya Dewa Adita Wiraga Niroda Ingara Niroda Ingara Niroda Winyana Niroda Winyana Niroda Namarupa Niroda Namarupa Niroda Alayarana Niroda Alayarana Niroda Pada Niroda Pada Niroda Vidana Niroda Vidana Niroda Dana Niroda Dana Niroda Upadanda Niroda Upadanda Niroda Bhava Niroda Bhava Niroda Zadi Niroda Zadi Niroda Dharamarana Toka Paridewa Doka Domana Tupayata Nirong Zandi Iwa Vidata Kivalata Doka Kandata Niyoro Di Yada Awe Padu Vondi Dhamma Adha Vino Zayedo Vyamanata Virupayan Teitati Maradina Duriyo Va Ovataya Mandalika Tadu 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 Tāsongkāntā Mūtāyā Nīmītvāṅśīmāt Nīyā Nīyāṅśīyā Āngmāśīyā Āmāṅdūhīhū Pyokvēntonībītākētū Yana Lini Ne Gideta Man Siddhi Gideta Man Siddhi Alu Beda Nailu Pura Phebhi Ura Jura Aukata Jibhabe Thao Pura Aukata Aukata Lili Aukata Jaya Ada Bino Tathau Ngaya Gideta Ruhu Gongkha Siddhanto Adha Bhavuriyane Pishung Vithato Sayedo Ayung Lekhana Vyadamaru Saichadhiji Abhena Khaizame Sayao Saichaisu Dvathu Mien Mien Su Adha Vithato Yamanata Liyadinshinya Kavadadeinu Kalapalunga Sevato Paramira Paunu Oksa Bhiva Tamidani Yagyinge Adagove Pishuye Aungramedve Pishyena Mughe Jinja Yāda dōngre nāpādā Yākjām yālākhe nāni Pīrūng nā ngāpīyāā Yāda ājīyākhānā Hāvēsīnjī
dhamma bodhi bhikkhya deya dhungra kona parodhi padu bodhi tesha madhvi phipo yu lage libi athata thudu tesha madhvi phipo yu lage nyak Duriyo yugandu dangzoma potho thwebhyu Udhimbhuta shene mini udhiyya lewe Pari lupa jimang lewe Thwebhyu dangzo pyodha bhaave Tathapona thwate dhukha pyodha bhaave Udhimbhuta shene mini Adha lekha Asarabhyekaunyiyo Abhadiyan do iwa Mimi yang yudhatao alin yang phim Amai amangu phyo kwe yue Thunle dhabha naimi dhagedu Iwa miwa idu dhali Maradhenam Alongzong no man siddhi apangnu Asetalamayuyahu Laisujana Kama bhiyi Kama bhiyi Mutai bhiyi Mutai bhiyi Lushi dana Lushi dana Engai khabhi Engai khabhi Paya bhiru Paya bhiru Yomukisa Yomukisa Pekwa jesu Pekwa jesu Yomyu chweya Yomyu chweya Adho gandana Adho gandana Seva bhyadi Seva bhyadi Majja manse Majja manse Seva di Seva di Aripyanjira kama Namato akwe Tamudhati sahupe bhaiksa Vipyatwara dutiya vare Maharasaha Mishuma dhika yure dutiya vare เดี๋ยวเดียร์ไปนะเดี๋ยวเดียร์ไม่ดูมาเดี๋ยวเดียร์ไม่นานเสียละที่มาเดี๋ยวเดียร์กูพิสูจน์ละซาดิพิเอเดมาซาดิพิเอแบบนี้ยังก็ซาดิพิเอเนี่ยเจ้าหนี้จีเนคามาพยายามจะไปใช้เวลาเซมิวเลยก็แต่มาทุ่งเซมิวเวเนี่ย มันเสร็จแต่วันนี้ลูกขอได้ลูกขอได้มาเรื่องตัวนั้นเรื่องตัวนี้เดี๋ยวปาลาบอกนะเนาะไอ้มาดามูดูอามาอุสุบอกนะบ้าเบ้ไอ้มาการมาสุดาอาบ้าอายุการมาคงนิบโบหัวนะอามูชานาดีเนี่ยนิมโยบีโอนีการมยองนีโตจับซาดิลบามาลาแต่เช่นมาแค่โน้ตเอา เส้นทางนั้นอันนั้นดาราอันนั้นมวยดาอย่างนั้นเขาหนักอันดุเขาหนักนี่เช่นเดียวกันดาราบีนับปุ๊กุยาแต่ดีเด็กเองเนี่ยการมองตัวจับแต่พันซาดิลบามาลาอาจจะตีอย่างไม่โอ้ทุกท่านนะมันเสด็จวันนี้วิลุกโซลุยเนาะแต่การเบียนนะเด็กเด่นนาดีเนี่ยไม่รู้เพื่อนเบียนนะฮะดาราเรียบบ้านเลย ที่การเล่นซาดิลบามาลาตามบทเดียร์สุราคุณซาโรทมิสซาโรเพื่อเดียร์เทนาพบูเลยปีนี้เนี่ยนี่เป็นมาเรื่อยๆจะนั่งเรียนอารมณ์เนี่ยอายุงัดเดือดร้อนเลยเดือดร้อนเลยอายุงัดอะไรก็ด่านนั่นนั่งอัดเพื่อเดียร์เอ็ดเนี่ยปีนี้เนี่ยนี่เดี๋ยวจะอายุรู้ดีละเมื่ออายุนี่ช่วยอยู่จะสั่งงัดเดือดปุ๊บก็มี พระบิดาจะเอาเด็กคนนั้นอายุงัดเด็กไปด่านในรูดังคอเลยเอางัดเด็กอารมณ์อารมณ์ดูคุณเนี่ยนะดังด่าดังด่างัดในตัวจับหมดเด็กเด็กลูกคนละบ้านท่าสุยงานเมื่อในตัวจับท่าดีลบามาลาดาวลุชิตนะคุณดูคุณอภิญญาลุเรนในเลเวลที่การหาท่าดีลบามาลา เองไงแต่ที่นายไม่ได้เลยแบบมัวมองยาลุนโดนเจ้าสาดิลบามาลาแต่ไปยายบินุสุราเบี้ยวเจ้าเด็ดเจ้าสิบปอนะรอดาเด็ดเทียบอะไรแต่
ta lại cái miệng này rồi nhở ra đi lập bàn mà la mà xin gì thì về đấy ha dùng một cái xa ở sông la nhé đi mà mình rồi đi cả này về ra đi lập bàn mà la thọ đấy ha bé khoa chi du mà già mà phải đây mà có này cùng đi thì cô miền nó lâu tôi vô là ha ยีรุชิเพ็ดทายีรุเปขวาได้ขอเลยเนาะตะลอกกาแล้วหามีฮ้อบ่าฮ้อนี่เว้ยมันน้อมมาด้วยอย่าบ่รู้บ่บ่ยังตุงาทียีรุอยู่เมียแม่ปล่อยมาดาบีฮ้อผ่าหลบไปอ่ะอ่ะเปี่ยวไปแล้วมะก้องเปียวเนี่ยปิดเดนาฮะยีรุชิเพ็ดนี่ดาเปขวายีรุไอ้กาเนี่ยจะได้หลบไปมะล่ะตอบยอมรู้ช่วยอ่ะเนี่ย เพียงเนี่ยเปียวมิวนี่แหละค้ามาเลยเวกันสุดแล้วเพชรโตจักวดงมาลบมาล่ะสาธิกุมมามาล่ะถ้าน้องซ้อมเป็นกับแค่เด้อัตตกันตะปะระวะเป็นนะเพชรตาโหนิชฌานเนี่ยกูก็ปิดเต็นนะเนี่ยนะเตียแม่เตงาทีละลุงเนงาบลุเนี่ยญาณเนี่ยกันเนี่ยย่อไปแล้วเพชรตาก็อธินทีกูก็ปิดเต็นได้สิ ปอนิยันเดติกันตัตติยะตะพันสาติโกมะมะลาเดพ้องแก่เสกุนี้เดเมียนเลเมียนได้ไงเดเปเลที่ไหนไม่ได้อุปิบาลาเดยะธรรมะเป็นไหนนำมะลาถ้ามรเปียเชกรมิจิยะมาระเตนะมันสิทธิอปองโนวิรุเปยวิรุเปยันโต ตาบิญญาณญาณอันนี้ยาวนี้เพียงโชเพนิเนอามิมีเพียงแต่เพียงไถ่แท้นี้ต้องลอกาในพระอภิเษกกองกามะด้วยยาวสิรอมุเกลีบิจกาอาลู ปัญหาเดินนาเราบ่ปามยาเงี้ยเมงังเสือเพลย์กับปูโซลิชีเดะแต่มาที่เอามันยืดได้เดะแต่ท่านอมอนะที่อยู่ใจเอาเนาะแต่แค่มาบาเมะแค่เสร็จแต่ก็ลงในดูดีดีท่าเมะไอ้แม่ไม่ชีดาวูอภัยกว่าไอ้แม่ไม่ชีดาตัวเดียวกูอภัยกว่าหรือตัวมาเลยไอ้แม่ไม่ชีดอภัยกว่า โอเคเนาะแต่ค่ะอาสงเดลีใครนี้อยู่และมีสุขช่วยสุดาที่จะรีบเอาของจากที่มีนะเบี้ยนะเนาะที่มีเกิดตัวเมื่อไรที่จะลาดีละลาบ้าเพราะตัวมาแบบนั้นมึงละเป็นแบบว่าเลยเท่าสุดเลยอาสงเลยแค่และมีสุขช่วยเรียกว่าจะมาเลือกเพื่อดามือเลยตัวมาเนี่ยปีเด็กค่ะแต่ดันแต่ดันนว่าดานี้คือสังฆาชีพอะไร คนนี้คนนี้เนี่ยเดนยาเดนยามาตัวคนนี้เนี่ยเลี้ยงกูอยากเบียวบ้านเลยพูดเลยเลี้ยงกูอยากบ้าเนี่ยแต่แค่สิ่งสังขารที่มาทำเนาะแต่ถ้าคุณรู้ปุโรหิตบ้านเมื่อพระองค์ไงน้องใหญ่ดูเกอเผ็ดกว่าอยู่แต่ยามีอาศัยพี่จีพี่ดอมุโร ไม่เมนูอะไรอ่ะแต่จะไม่เสร็จเนาะเห็นใจจะไม่รู้เส้นหัวใจตัวไหนเนี่ยตัวบ่อยแล้วเพียงยี่เพียงดอกมือดอกตีบัวบาเรกูแต่ยังมูชินามยาพยาจีดีงามมากแม่เนี่ยแปลงบุยทบมีเดมูเว เชื่อว่าโมจะเป็นดูดอสุรีลีใครเนี่ยอยู่และมีสุขช่วยอายุเววุฒิมาลดเถิดดอมูบีนักตัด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 นวัดดาลีเกยายเพียง
โอมีเพียงสนอมุเสอคายะระนากระอัตถะหาเวธรรมะเนเจตมุเนตุทุติยายิโลเนเนเจวะเนธรรมะเนเจตมุเนตุสัจเจนะวะนิโรธยะปะทะจังโก ทาวนามิวก็ฟีญญะนอหลุลิโดอย่างเงินอย่างเงินฟีพงนอเชนอจับแต่เพลุชุเมโซโมลุงเดวีเวเอเนะมยัดดันเบแม่แสนในโดเวเว โยชวีนิพิวอสุสุทเวเสลยะนิมังยังอัตถะระยาสีเวเลตะโลโยพิวเป็ดตังวางวายาวช่องไสกะซาเลยะลอกะระตะยะมะตุ แผ่นสว่าอุทธรณ์หมู่แก่ฤาษีนี้ยานีรผู้แห่งโยทวิเสลีลูลลเลยะมิวก็หนอหมู่เสียอาจารย์เยตมุฏฐาเอกังเอกปทานะหุนยะทุสันญัปปทังหุ เพลนอญญะกะไตธัมมาริภันดารายภิธังการายปิตาสวาเอรณาถั่วเมภิธัมมะตะเรเสปุโรจะบากุงสุเฮตุปิสสยออารัมมนาปิสสยอ อดีวรีปิสสยออนันตระปิสสยอตมะนันตระปิสสยอทหาสาตะปิสสยออิญญะมิญญะปิสสยอนิตยะปิสสยออุปานิตยะปิสสยอปุริสาตะปิสสยอ ปิสสาตะปิสสยอปิสสยอาทิวนาปิสสยอกัมมะปิสสยอวิปากะปิสสยอหาระปิสสยอเอนตริยะปิสสยอสานะปิสสยอมะกะปิสสยอ ตัมเปยุตตาปิสสยอวิปยุตตาปิสสยอไอติปิสสยอนัตติปิสสยอวิกัตตาปิสสยออวิกัตตาปิสสยอดีเอตุปิสสยอารัมมนาปิสสยอ อดีวรีปิสสยออนันตระปิสสยอตมะนันตระปิสสยอทหาสาตะปิสสยออิญญะมิญญะปิสสยอนิตยะปิสสยออุปานิตยะปิสสยอปุริสาตะปิสสยอ ปิสสาตะปิสสยออาทิวนาปิสสยอกัมมะปิสสยอวิปากะปิสสยออาหาระปิสสยอเอนตริยะปิสสยอสานะปิสสยอมะกะปิสสยอ
Dhammayodha bisayo, vipayodha bisayo, adhi bisayo, nadhi bisayo, vikata bisayo, avikata bisayo, di. Edu bisayo, aramana bisayo, adhibari bisayo, anandara bisayo, tamanandara bisayo, dahazada bisayo, inyaminya bisayo, neidaya bisayo, upanidaya bisayo, purizada bisayo, Bisazada bisayo, adivana bisayo, kama bisayo, vipaga bisayo, ara bisayo, indriya bisayo, sana bisayo, maga bisayo, Dhammayodha bisayo, vipayodha bisayo, adhi bisayo, nadhi bisayo, vikata bisayo, avikata bisayo, di. Adhu, adhu, adhu. Tambo di gana ruine peya asu buzaja ya no tambo di da vi din sa dwara din sa dahadagi pinsa tada tada di namami tira damanga abaga Waluga Kinga Ananda Nebuddha Sina Ditanda Minsa Tanginsa Ararina Namamaha Namakara Nubavina Heidewa Tabi Uparavi Anika Andaraya Vi Vinadandu Aditado Atta Vidan Doma Bhava Doloka Arvin Jnana Yaumpe Aumpe Dene Najeshi Sugondo Dhammo Disa Tazam Bama Nyaya Wabye Disa Vuelente Yaminu Laga Dwara Disa Dhadagi Nivanke Aung Samwele Aung No Muja Gondi Tathau Natau Gondho Dhammo Disa Layaung Bama Nyayaung Vabye Disa Vonte Nyamune Ngulaka Vinsa Tata Taha Tadi Taung Thai Satcha Vala Gowayaung Shay Ngadeng Gungo Dhammo Disa Niyaung Bama Nyayaung Vabye Disa Vonte Nyamune Ngulaka Mima Gampaya Dvirodhu Di Dhirata Okham Yaranam Yaya Ngabye
namami shikhu grojavai miyaswabhaya adu adu kinga kinga ya kinga miye adwinai tamudara tamudara ya tamudara adwinai waluga shija gunga de surudi abaga ne javadi goi ne buddha bonsa de yue nye ja gong le vidho zina ngama aumye phyashen guru myajiru diga Ananda, Tinchyagana, Yidwa, Mandole, Songandai, Miao, Mayao, Nainya, Wago, Achenpaya, Dezi, Nensa, Tupaya, Shinguro, Miajiru, Gulaga, Ditan, Tupaya, Shinguro, Miajiru, E, Dhammesa ojjaro muvato diyaro nyadu laga Tangyesa dhavita tangaro shintu nyadu laga Mimakan yonanabhya ngakanagu Dungame ko haya dhavidoro dharvedi Ararina araran Chyono madwe yudhila zwa Nami namami Sevyala song javarong do Chinyo nyo jyo lomyanu laya Shikho garo javai Miyaswabhaya Adu Adu Pani Pauna Jimaro Shino Miyaphaya Pani Pauna Darabhu Sauna Muiwe Aungraga do'i yoyong-ukhaya Phyadamura shenamya-phaya Shenamya-phaya yidhi Itibhi-i-do'le Tathangaya-gile-ta-ru-gu Varana-angvita-ne-ta-kwa Anukriyatati-jamekhi-au Sisi-ji-nyek-chu-phyadha-mu-bhi-yue Magamhu-yaru Saikvaya-naipi Pyura-mamu Pyura-mamu Saikdha-gabe Yajira-mamudha-phe Vyamana-lu-tok-mong-du-ro-i Pura-thu-go Kanyura-mu-ya-bha-to-ye-chang-chang-le Arahan Arahan-hu-ta-gong-na-ji-phe An-chi-ve-ma-go Pavaya-bho-mesa-ao-me Yan-lai-jo-ja-thin-sha-ra-mu-va-bhi-ra-di Tadu, Tadu, Tadu Araha-asa-bhagava-asa-um Kuvara-gong-na-bhau-do-ne Yero-na-mu-ve
Om no ananda Nyana ananda Aguro ananda Mithara ananda rudi Paripinye balimbui na Paya apidu yaudhima Yanitaya Masambhavya Pyantaliya shivabhi Masambhavya Pyantaliya shiromuro Pauna jnana Kauna dhagura Mithara paishin Pyashin guru Mnyanjivu Paya magam Paya vidharu dhruvidhi Arare na arare Yonu madvi yodhi lazwa Ure madhi dhiga alinda pano chayalaya Pauta bhidhika mingala pshe Puro java goyi Vana vana madhi dhushyamye Sri dhvi dhvi Lemya jiyong dara ho pshe Lesong chimu bhyavu lyuga Shikhu garo jabai Vyaswa phaya Adu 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 Nama Aumye Amen.
ชีขันอยู่
Diramasi Gondari Adu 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 Bodhanya Swabhyago Uzemi Uzovai Ashenbhaya ဆုံးမသာလို့ဆိုကြကြနော်ဒီတည်းမြောက်ခြင်းမြတ်စွာဘုရားမြတ်အားထုတ်လျက်ကုသနာကိလေသာကုန်ခံပြီးတော့အရဟတဖြစ်ခန္ဓာသက်သိဉာဏ်ဉာဏ်ကြပါစေ။